హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్ యశు చిత్తూరు పిల్ల. ఈరోజు వీడియో ఏంటంటే మొబైల్ గిఫ్ట్ అన్బాక్సింగ్ అండి. అమెజాన్లో బుక్ చేస్తాను, వచ్చింది. అది ఈరోజు మీతో అందరితో షేర్ చేసుకుందామని చెప్పి గిఫ్ట్ అన్బాక్సింగ్ చేస్తున్నాను అన్నమాట. మొబైల్ ఏంటంటే పోవో 5 ప్రో 5G మొబైల్ అండి. ఇది 8GB ర్యాము, 256 రాము నేను కొంది. ఇందులో 8GB ర్యామ్, 128 రామ్ కూడా ఉంది. నా మొబైల్ అయితే 16,000 పడిందండి. ఇందులో నేను సిల్వర్ కొన్నాను. ఇందులో బ్లాక్ కూడా అవైలబుల్లో ఉందండి అమెజాన్లో. మొబైల్తో పాటు ఇంకా కొన్ని ఇచ్చారు, అవేంటో చూడండి. మాన్యువల్ బుక్ ఒకటి ఇచ్చారండి, అలానే వారంటీ కార్డు కూడా ఇచ్చారు 1 year. మొబైల్ కేస్ కూడా ఇచ్చారు. మొబైల్ కేస్ అయితే క్వాలిటీ బాగుందండి. అడాప్టరు, సి కేబుల్, అలానే సిమ్ పిన్ కూడా ఇచ్చారు. అంతే అండి మొబైల్తో పాటు వచ్చిన ఐటమ్స్. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. థ్యాంక్ యూ.